자라 자. 샤바르기 안녕하세요. 나우스 됩니다. 박스스트입니다. 네. 이분들 시간 맞추기가 어렵네요. 작업이 오늘 오전에 이루어졌다고 그래요. 제가 오전에는 못 와봤습니다. 지금 점심 먹고 왔거든요. 지금 확장한 부분 내 예측부 벽을 다 지금 미장 작업이 완료가 안 됐군요. 네, 한 70% 정도 되고요. 약 30% 정도 지금 남아있는 상태입니다. 자, 이렇게 내측부 모습입니다. 한 70% 정도 완료가 되고요. 자, 이쪽 부분만 미장 작업을 하면 될 것 같네요. 던싸오 콘마 라이라이? 콘마 라이라이? 몸이 안 좋아요. 하콘? 샤콘? 7분이 오셔서 하셨다네요. 지금은 4분이 계시네요. 우리 저 어린 아이 감독자까지 5명이 있습니다. 이거 뭘 했냐? 예전에 다 지붕 철거한 그 녹슨 함석을 왜 또 분리하고 있네요. 이제 점심 드시고 이제 지금 한 분만 우선 작업하고 계시네요. 자, 이렇게 여기 미장 작업이 끝나면은요, 이제 그 난간대 설치하고 또 페인트는 좀 발라야 될지 안 발라야 될지 의논해서 페인트를 바르면 좀 깔끔하긴 할 것 같은데 이제 검토해 보겠습니다. 시멘트는 총 30포를 시켰는데요. 지금 4포가 남았네요. 시멘트는 여유 있게 부족하지 않는 것 같습니다. 킹카우레버. 티야, 마도. 마더. 티야. 와. 티야, 와시. 띠야, 마더, 한간.
저는 이렇게 잠깐 도왔지만요, 땀이 비오듯이 흘립니다. 참 힘든 일이에요. 안 해보셨 분들 뭐 많이 없으시겠지만, 안 해보셨더라도 얼마나 힘든지 다 짐작은 가시리라 생각합니다. 조금만 하면 미장 작업 이제 완료될 것 같습니다. 이 작업이라는 게 아무것도 아닌 것 같아도 하다 보면 이게 잔일이 많이 생기는 것 같아요. 차라리 이런 구조물 설치하고 이런 것이 일이 깔끔하고 간단한 것 같습니다. 이런 것은 뭐 사실 반나절 거리도 안 되거든요. 근데 이런 콘크리트로 작업하는 시멘트 작업은 많은 시간과 또 노력이 필요합니다. 무전으로 제가 마을분들 오라고 했는데 몇 분이나 오실지 모르겠네요. 요즘 농사철이라 올 수가 없습니다. 다 논에 가서 계세요. 라오스 남자들이 가장 좋아하는 음료수예요. 엠너이 하십이라고, 우리나라로 말하면 바카스입니다. 비타민 종류인데요. 라오스 분들이 가장 좋아해요. 힘의 원천이라고 보시면 됩니다. 이거 드시면 힘이 좋아진다고 믿고 있어요. 이렇게 힘들게 일하시는데 제가 뭐 해드릴 것은 이 음료수 하나씩 사드리고 사기를 돕는 일입니다. 이 음료수 가격도요, 지금 2배로 뛰었어요. 2배. 300원 가던 것이 지금 700원 가요. 2배가 넘게 뛰었죠. 참 엄청납니다. 엠너이 하십 하이, 엠너이 하십 하이, 행행. 봤다오 행행버? 끼는 행행버? 행. 물행 행행 오케이? 우리 어린아이도 있길래 콜라 한 병 사다 줬습니다.
ม่วนม่วนม่วนม่วนเห็นม่วน วันร้ายวันร้าย พันม่วน วันร้าย ปมวยม่วนบ่ ม้วน ตายบอกว่าไงตายตัวเนี่ยเขาเดี๋ยวนะต้องบอกว่าเรา ไป ไว้ คุณ ที่เราร้อนกว่า 한국에서도 안 해본 노가들은 여기 삽니다. 뭐한 번? 뭐한 번? ม้วนก็จะเป็นม้วน โอ้ยที่เป่า 곰곰이 คุณโมมี่ อ่าโอ้ของกูเฮ้ย 아 더? 그냥? 더. 네? 더. 빨리. 이렇게 어릴 적부터 할아버지나 아빠 이렇게 따라와서 이렇게 조금씩 일손을 도우면서 이렇게 배웁니다. 그러다 보니까 이제 좀 성인이 돼서도 이런 일을 잘 하는 것 같아요. 신기하네요. 짝비래요. 짝비래요. 어? 짜우 짝비래요. 시비. 비트가네요. 말해 그냥 수고 이게 깽깽깽. 제법 하는데요. 거의 뭐 라이 10살 먹은 우리 한국 어린 아이들이 한 애들이 있을까요? 어딘가는 있겠지만 참 기특하고 대단하다는 생각이 듭니다.
자, 이제 여기 이 부분만 미장하면 이제 완료가 되겠습니다. 자, 이제 미장 작업 조금만 하면 다 완료가 됩니다. 미장 작업이 시간이 가장 많이 걸리네요. 좀 부족해서 다시 시멘트 혼합 과정 좀 걸쳐야 될 것 같아요. 이제 한 30분 정도면 이제 확장 공사, 미장 공사 다 마치고요. 이제 뭐 난간대만 이제 설치하면 모두 마치겠습니다. 이제 상황 봐서 여기 좀 밖에가 좀 보기 싫어요. 시멘트 모양이라, 시멘트색이라. 그래서 페인트만 한 변 칠하면 뭐 이제 완벽할 것 같습니다. 오늘 작업 상황입니다. 이렇게 내측부 이렇게 미장 작업을 완료를 했습니다. 미장 작업을 하고 나니까 깔끔하게 보입니다. 이제 아주 조금만 힘을 내면 다 완료가 될 것 같습니다. 오늘 5분이 오셔서 오늘 미장 작업 같이 하셨어요. 저까지 6명입니다. 저는 뭐 30%도 사람 30% 목도 못했지만 같이 와서 함께 했습니다. 예, 또 다음에 또 좋은 소식, 또 다음 진행되는 소식 전해드리도록 하고요. 이것으로 영상 마치겠습니다. 자, 오늘도 함께 해주신 우리 시청자님들께 진심으로 감사 말씀드리고요. 항상 건강하시고 행복하십시오. 감사합니다. 갑자이 갑자이. Đây học trâu. 갑자이. Đều đều. 에이, 뭐하이 문이 뭐하이. 그래도 재밌게들 하십니다. 무한 나이라이. 자, 다듬기 작업만 조금 하면 마무리가 되겠습니다. 빨리 청소해야지, 청소. 롱. 청소해야지, 이거 청소. 와이. Cho nói. 예. 청소하고 저도 마무리하고 가겠습니다. 와이 건더. 갑자이. 문이 갑자이.